닌자 블렌더 세척 방법 지금부터 알려드릴게요. 물 60%와 주방세제 조금 넣고 블렌더 버튼을 클릭해주세요. 칼날을 먼저 분리하고 칼날 양쪽 기둥을 잡고 흐르는 물에 세척해줍니다. 무게도 가벼운 트라이탄 소재라 설거지하기 부담스럽지 않아요. 부드러운 수세미로 구석구석 닦아줍니다. 칼날이 분리되기 때문에 손을 넣어서 세척해도 다칠 걱정이 없어요. 세척 후에는 마른 수건으로 닦아 물올리기 생기는 걸 방지해주세요. 이렇게 손을 깊숙이 넣어도 칼날이 없기 때문에 다칠 걱정이 없습니다. 마지막으로 뚜껑은 비스듬히해서 자연건조 시켜주세요.